공자는 이렇게 말했습니다. 세월은 멈추지 않는다. 40대, 50대가 되면 이런 생각이 듭니다. 언제 이렇게 시간이 흘렀지? 나이만 먹었지. 이룬 건 뭘까? 그런데 중요한 건 지금이 바로 앞으로의 인생에서 가장 젊은 순간이라는 사실입니다. 지나간 시간을 아쉬워하기보다 오늘을 어떻게 보내느냐가 남은 삶을 바꿉니다. 공자는 또 말했습니다. 마흔에는 미혹되지 않고 쉰에는 하늘의 뜻을 안다. 이제는 흔들릴 때가 아니라 내가 쌓아온 경험과 지혜로 더 단단해질 때입니다. 오늘 하루를 허투루 보내지 마세요. 지금 이 순간이 바로 당신 인생의 새로운 출발점입니다.